ก็เป๋นคืนตี้ 4 เนาะ คืนตี้สี่แล้ว เป๋นคืนวันตี้ 23 ในค่ำคืนวันนี้ก็ได้นิมนต์ พระคุณเจ้า หรือว่าครูบาอาจ๋ารย์ โดยเฉพาะองค์เตสน์ก็เป๋นของ นิมนต์ท่านพระครูไพบูลย์พัฒนาภิรักษ์ หรือว่าอาจ๋ารย์ถวัลย์ ปรักกโม เจ้าอาวาสวัดพระธาตุแม่เจดีย์ ได้มาเป๋นองค์แทนพร้อมตังคณะ เป๋นคืนรองคืนสุดท้าย ส่วนคืนวันพรุ่งนี้ คืนสุดท้าย ก็จะได้นิมนต์ท่านพระอาจ๋ารย์สมศักดิ์ ซึ่งอยู่ตี้อำเภอแม่ริม ซึ่งเป๋นพระนักเตสน์จื้อดัง ของ ภาคเหนือเฮา คือเป๋นพระตี้มีกำอู้กำจ๋า ก๋านแสดงพระธรรมเทศนา ก็มีหลายหลากหลายวิธีก๋าน อันนี้ก็คงจะเป๋นไปอย่างตี้ได้ก๋ำหนดไว้ คือได้นิมนต์เปิ้นเรียบร้อยแล้ว วันพรุ่งนี้ถ้าอี่ป้ออี่แม่ บ้านใก้เฮือนเคียง จะอยู่ใก้อยู่ไก๋ โดยเฉพาะบ่าเดี่ยวมันเป๋นโลกยุคใหม่ มีรถรา อยากจะมาฟังเตสน์ฟังธรรม ร่วมทำบุญก็ขอเจิญเน่อ ตี้วัดสมณะ ในเวลา2 ทุ่มเป๋นต้นไป และใน วันตี้ 25 ก็จะได้นำสรีระร่างก๋าย ไปสู่ป่าจ๊า หรือว่าสุสานบ้านสมณะ ทำพิธีฌาปนกิจ ตรงกับวันอาทิตย์พอดีเนาะ ตรงกับวันอาทิตย์พอดี วันนี้เป๋นวันศุกร์ วันพูกเป๋นวันเสาร์ ก็คือวันฮืนนี้แล้ว นี่อาตมาภาพในนามของอ้าย หรือว่าถ้าอู้เถิงว่าเป๋นน้องสาว เป๋นสายโลหิต เป๋นตี้ เปิ้นฮ้องว่าเกิดมาตี้เดียวกั๋น เป๋นปี้เป๋นน้องกั๋น อันนี้ก็เป๋นเรื่องตี้ ลำบากใจ๋นะ สำหรับเถิงแม้ว่าจะบวชเป๋นพระในด้านความฮู้สึก ก็มีความอัดอั้นตันใจ๋ แต่ก็มีก๋ำลังใจ๋ตี้จะมีบรรดาป้อแม่ปี้น้อง บ้านใก้บ้านไก๋ ตลอดเถิงบ้านสมณะเอง ก็ได้มาจ้วยกั๋นทำข้าวป๋าอาหาร เป๋นเรื่องตี้น่าภาคภูมิใจ๋เนาะ เพราะคนต๋ายเอง เมื่อมีชีวิตอยู่ก็อาจได้ไปจ้วยหั้นจ้วยนี่นะ จ้วยนั่นจ้วยนี่ แล้วก็ ได้ทำหน้าตี้ทุกอย่างตี้พึงทำได้ ได้เป๋น อสม. ฮับใจ๊ ดูแลป้อแม่ปี้น้องบ้านใก้เฮือนเคียง ซึ่งเปิ้นมี ทุกหมู่บ้านเปิ้นจะมี อสม. เนาะ อสม. ดูแล ทำหน้าตี้แตนหมอ เป๋นหูเป๋นต๋าหื้อหมอ เมื่อมีก๋านเจ็บเป๋นเย็นอุ่นหรือทำอย่างต่างๆ ก็อาศัยอาสาสมัคร อสม. หมู่นี้ ได้ไปจ้วยดูแล ไปแนะนำ ไปชี้แนะ และมีก๋านรายงานว่า หาว่าจะมาเยี่ยมมาคารวะปี๋ใหม่ ก็เลยบอกว่าปี๋ใหม่อาจ๋ารย์บ่อยู่บ่มาละ มาตานผ้าป่าตวยกั๋นวันตี้ 24 เอาเน่อ วันพูกเปิ้นก็ได้จะมา ปี้น้องตางผาแมว ญาติโยมตางผาแมวก็ดี ตางแม่ไทยก็ดี ตางนากว้างนาฟาน ตางนาบงนะ ตางบ้านใหม่ ดอนไฟ บ้านดอนไฟ บ้านใหม่ ก็จะมากั๋นอี้ลอ ก็ดีใจ๋เนาะ ปี้น้องตางในห้วนในเวียงตวยเน่อ โยมแม่รัตดาเขา โยมแม่ผ่องนะ โยมแม่นิตยานี่ถ้าจะเบลเสียแล้ว ได้ข่าวว่ามีงานศพ มีงานอะหยังใก้ๆ แม่บัวลอยสายเขียว ตะกี้อี้แม่ขอฮอมแหมร้อยอี้ลอ วันนั้นก็ฮอมหลายตังค์แล้วนะ โยมแม่บัวลอยสายเขียว บ้านนางแล อี้แม่มาเมื่อวันตี้ 12 เดือนเมษาตี้ผ่านมา มาฮ้ายมาฮอมแล้วครั้งนึ่ง จริงๆ แล้วก็อยากจะหื้อมา แต่อี้แม่บอกว่า อี้แม่บ่ค่อยสบายนะอาจ๋ารย์ ช่วงนี้นะ ก็คงเสร็จงานแล้วจะไปเยี่ยมไปแอ่วหาโยมแม่ ปี้น้องตางเวียงป่าเป้าตวยเน่อ บ้านโป่งเทวีนะ หลายบ้าน แม่ โยมแม่จิรพันธ์ โมป้อ ก็จะปาคณะมา หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ก็จะเมตต๋ามาร่วมโดยท่านอาจ๋ารย์พระมหาเสาแก้ว ท่านพระครูปริยัติรัตนโชติ ก็จะมาวัดร่องกู่เนาะ ศรัทธา รูปอื่นๆ ตุ๊ลุงแดง ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ตุ๊ลุงยอง ก็คงจะปากั๋นมา มาเมตต๋า มาร่วมบุญร่วมกุศลในครั้งนี้ ท่านอาจ๋ารย์วันใหม่ได้โอนปัจจัยฝากมาแล้ว เปิ้นติดกิจนิมนต์วันพรุ่งนี้บ่ได้มา ท่านอาจ๋ารย์วันใหม่โอนปัจจัยมาร่วมบุญ 1,000 บาทเน่อ โยมน้องสมจิต อินทรวิจิตร บอกว่าคุณครูยุพาฝากร่วมทำบุญมาตวยเจ้า สาธุเน่อ อีหล้าเนาะ โยมแม่บัวคลีทะโปบอกว่า อะหยังนี่ ขันศีลกะ ขันศีลของเพ็ญศรีฝากแม่ไปก่อนเจ้า สาธุ อี่น้องได้มาก่อนี่ ขอบคุณเน่อ คุณโยมท่าน สอบต. เพ็ญศรี ปทุมธา มีคนร่วมบุญ แม่สังวาลย์ จันทร์แก่น กราบสาธุเจ้านะ หลายคนหลายท่านเข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์ พระอาจ๋ารย์โยมแม่รับชมอยู่ พรุ่งนี้แม่จะเอาขันศีลไปถวายเน่อ สาธุเนาะ แม่ทอง เตจะสุข กราบสาธุ รักษาสุขภาพตวยเน่ออาจ๋ารย์ สาธุ ขอบคุณโยมแม่เน่อ ก็มีหลายคนหลายท่านเปิ้นติดต่อมาตางเฟซบุ๊กเนาะ ศรัทธาญาติโยม พรุ่งนี้ก็จะมา ปี้น้องตางในเวียงเน่อ โอ้ โยมน้องสมพร รัตนัง ร่วมบุญมา 500 บาท สาธุเนาะ โยมแม่ แม่ย่าละมุนนะ กับลูกสาวเปิ้น คนละ 5,000 บาท สาธุ อนุโมทนาบุญโยมแม่กับลูกสาวอี่แม่เน่อ โยมแม่ละมุน โยมแม่ครูอาลีพันธ์ ศรีวิริยะไมย โอนปัจจัยมาร่วมบุญครั้งนี้ 22,500 บาท สาธุ อนุโมทนาบุญกับทุกท่านทุกคนตี้โอนปัจจัยมาแล้วเนาะ แม่แดงอำพร สั้นเสน่ห์กาหลง ติดธุระเน่อครับ ไฝแตน ไฝเข้าแตน โอ้ วันนี้ผมบ่ตันสักกำเน่อ ท่านอาจ๋ารย์ได้ผ่องานเนาะ อาจ๋ารย์โดเรมอน ส่งรูปมา โดเรมอนส่งอะไรมา ลางโอนปัจจัยมากะโดเรมอนเนี่ย โอ้ ส่งรูปดอกไม้มา บ่เป๋นหยังเน่อ อ้าว สาธุ อ้าว ขอดูไลน์ของอันเครื่องนี้ก่อนเนาะ ศรัทธา พรุ่งนี้ใผจะเอาโรงทานมาเน่อ ปี้น้องตางบ้านนากว้างนาฟานก็เอาโรงทานมา ปี้น้องบ้านผาแมวก็เอาโรงทานมา ปี้น้องตางเมืองฝางเน่อ คุณโยมกนกพิชชัยนาเนาะ ก็จะเอาโรงทานมาในวันพรุ่งนี้ สาธุ อนุโมทนาบุญเน่อ คุณตรีรัตน์ อินตยศนะ นางนิลรัตน์ อินตยศ บ้านนางแล ร่วมบุญ 100 บาท สาธุเน่อ โยมแม่ โยมแม่บัวลอย สายเขียว เป๋นสะพานบุญแจ้งหื้อทราบเนาะ โยมแม่จันทร์ศรีสุขานะ รอลิงก์รายการอยู่ สาธุ ขอบคุณเน่อ ขอบคุณ ขอบคุณ อันวันนี้บ่ได้ผ่อน่ะ ท่านเสน่ห์กาหลงเปิ้นแจ้งมา บ่ได้ บ่ฮู้ บ่ได้ผ่อว่าบ่มีคนจัดรายการ ขอสุมาอภัยกับครูบาอาจ๋ารย์เจียมเน่อ เปิ้นมอบเวลามาแล้วก็บ่ได้ดูแลหื้อเปิ้นเนาะ ขอสุมาอภัย โอ้ ปี้น้องบ้านฟ่อน ทำบ่าม่วงกั๋น สับบ่าม่วงกั๋นไว้เน่อ 200 โล จ้วยกั๋นกิ๋นนะวันพูก ต๋ำบ่าม่วง โยมน้องนงลักษณ์นะ มาทางบ้านน้องก็ลืมน้องเสียแล้ว โอ้ อีหล้าไปว่าอย่างอั้น อีหล้าจะมาอยู่วันพูก โยมแม่รัตดา อัครเรือนเนาะ ได้ฝากฮอมมา 200 เน่อ สาธุ อนุโมทนาบุญ แม่มะลิวัลย์ พิเคราะห์งาน โยมแม่มะลิวัลย์ พิเคราะห์งาน วันพูกปะกั๋นนะ อี่แม่มะลิวัลย์ พิเคราะห์งาน จากปู๊นเน่อ ศรัทธา เปิ้นอยู่ตี้อันบ้าน อำเภอแม่อายเนาะ อำเภอแม่อาย จังหวัดเจียงใหม่ อำเภอแม่อาย เปิ้นได้ถวายมาแล้วนะ เอาลืมไว้ตี้ไหน ใต้ตี้นอน ศรัทธาสาธุชนคนดีตังหลาย เอาละเนาะ อาตมาจะเปิดสายละเนาะ เปิดสายปั๋นหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ได้โทรเข้ามาอู้มาจ๋ากั๋นเนาะ ใผจะมาได้ มาได้อย่างใดแจ้งหื้อทราบจิม แต่ตี้แน่ๆ ทราบว่าปี้น้องบ้านอันปู๊นนา บ้านนาจ๋าลา บ้านนาจ๋าลานี้ เปิ้นอัน มีงานตี้บ้านเปิ้นเนาะ บ่ได้มาสักกำ โยมแม่วินก็บ่ค่อยสบาย เจ็บหลังเจ็บแอวอี้ลูก ก็บ่เป๋นหยัง โยมแม่ตังหลาย เปิ้นก็ฝากฮอมมา ฝากฮอมมา แม่วินนาจ๋าลานี้ตะวาว่าอย่างใดฮู้เนาะ จ๋ำบ่ได้ละ ฝากฮอมมา หื้ออาตมาภาพ 100 อาจ๋ารย์บวรวิทย์ 100 อีกกะหื้อเนาะ แต่ว่าบันทึกไว้แล้ว เจริญปอนแม่ ฮับแล้ว เอา ถ้าได้ยินเนาะ แม่ซิม มุนีแก้ว อาตมาฮับแล้ว เอา ศรัทธาแม่บัวคลี่ ทะโป บ้านจูดหลวง โทรมาแถมใหม่ อี่แม่ แม่บัวคลี่ ทะโป บ้านจูดเอาหยังมา เออ แก๋งหยัง เปิ้นลืมแล้วบ่ไปอะ โอ้ เปิ้นอู้ เอ่ยหาบ้านจูด บ้านโป่ง บ้านกาด บ่ไปละ เออ เอ่ยดังๆ บ้านจูด บ้านโป่ง บ้านกาด เตรียมแก๋งหยังก่อ แม่แก๋งหยังก่อ แก๋งฟักขี้กวางกับอันเห็ดถอบ ขี้กวางหยัง ต้มเก๋มเห็ดถอบ น้ำพริกแมงมัน แต่เดี๋ยวกั๋น อู้กั๋น นี่เปิดผากซองนี่นัก เจ้า โยมแม่เจ้า อ่านบ่ อ่านก่อ เออ อ่านก่ะ อ่านเลยแม่ อ่านเลย เดี๋ยวก่อน เดี๋ยวปิดวิทยุก่อนเนาะ ต้มเก๋มเห็ดถอบ น้ำพริกแมงมัน ปิดวิทยุก่อน เออ ปิดวิทยุก่อน เออ มี อ่านเลย แม่ยายแก้ว สิงห์แก้ว อันเปิ้นร่วมทำบุญผ้าป่า100นะ ก๋าน้ำก๋าไฟ100 ถวายส่วนตั๋ว100 พระมหาสมชาติ แล้วก็ ถวายท่านอาจารย์นพดลหนึ่งซอง100 เจ้า มีพ่อแปงแม่แปงหน่อแก้วถวายผ้าป่า100 เจ้า มีแม่บัวคลี่ ถวาย โอ้ ร่วมทำ อาจารย์นพดล100 ก๋าน้ำก๋าไฟ100 เจ้า ผ้าป่า 100 เจ้า ก๋าอาจารย์นพดล100 อยู่ตี้แม่ แล้วก็ของน้องเพ็ญศรีมานี่ตะกี้ของบ้านกาดใต้เด้อ เจ้า เด้อ เจ้า แม่ทองคำใสหวัน เจ้า 50 บาท เจ้า แม่กอง แม่ทองสา กองวง50 บาท เจ้า แล้วมีแม่สุบิน ประดิษฐ์ บ้านจูด หมู่ 10 เจ้า 100 บาท ผ้าป่า เจ้า มีแม่คำเปียง อกตัน หมู่ 12 50 บาท เจ้า แล้วก็มีป้อศรีโรจน์ แม่ประพิน หน่อแก้ว 200 บาท เจ้า แล้วมีแม่คำมูล คำป้อ ผ้าป่า 50 ก๋าน้ำก๋าไฟ50 เจ้า พวกนี้แม่จะเอาไปถวายปู๊นเน่อ สาธุ เพราะว่าแม่ยายกับน้องเพ็ญศรีจะไปปู๊นก่อน เอาขันติ อ๋อ เจ้า มาพากับปี้ เจ้าแม่ ก็บอกว่าตัน อ๋อ ตันก่ะ ตันก่ะ เฮาเยียะบ่าย รอแม่แก้วมาก่อนเนาะ แม่แก้วมาเยียะบ่ได้จ้ะ สาธุเน่อ สาธุเจ้า เจ้า อ้าว วันพูกปะกั๋น อ้าว สายอื่นๆ ขอบคุณศรัทธาญาติโยมตี้จะมาเน่อ โยมแม่บุญนาคก็จะมานะ วันพูกโยมแม่บุญนาค โยมแม่ ตางบ้านวัดประตู๋ต้นผึ้ง และอนุโมทนาบุญขอบคุณไปยังหลวงป้อพระอธิการณรงค์ประภากโรเมตตา นำน้ำดื่มมาถวาย100 แพ็คเน่อ ศรัทธาใผจะเอามาสมทบก็เจริญปอนเน่อ เจริญปอนโยมแม่บัวเย็นจันทบ แม่คำพี แม่คำพี แม่คำพีกันทะเขียวด้วยกั๋น100 จ้า จ้า แล้วแม่ฟองนวลปกแก้ว100 เจ้า แม่บานเย็นจันทวงศ์100 เจ้า แม่เกียงคำสิริวงศ์100 เจ้า แล้วก็ของแม่200 เจ้า มันถูกตั้งเป๋นต้นผ้าป่าไปเน่อ เจ้า ดีแม่ เออ เพราะว่าแม่ไปใส่สักเถิงปู๊นสัก 11 โมงเด้อ ไปประชุมหื้อมันดี แม่จะลักหนี เออ หนีเลยแม่ ประชุมมีหยังอะ เดี๋ยวอธิบายหื้อฟังก็ได้ แม่จะแก๋งแคไก่ไป เออ เออ เจ้า ผอ.ซื้อเห็ดถอบมาหื้อเนี่ย เจ้า เจ้า สาธุปะกั๋น เจ้า เจ้า จ้า แม่บัวเย็นจันทบ วันพูกก็มา แม่สุขคำป่าแลวก็มาเน่อ จ้า เจริญปอนแม่ เจ้า แม่สมบูรณ์ เจ้า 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 เดี๋ยว 5 โมงไป แม่โอนไป 100 อ๋อ เจ้า 5 โมงเกิ่งพอดี แม่สมบูรณ์ บ้านไร่ศิลาทอง 100 บาทเนาะ เจ้า พร้อมกับลูกหลาน สาธุเน่อ อี่แม่ เจ้า เจ้า สาธุ สาธุ แม่โทรหาจะบอกแม่หมอคำปู๊นนะ เยียะก๋านอยู่แม่ เจริญปอนแม่รัตดา อะกะเรือน ตะกี้นี่ไอ้บอกว่า แม่โอนไป 200 อีกอะ เต้าหื้อแม่ โอนมาเต้าหื้อ บ่ได้ผ่อกำ แต่แม่โอนมาเต้าใดว่าไหม ฮะ แม่โอนมาเต้า 600 นะกะ แล้วก็ เออ เอา ก็ทั้งตอนตู้ลูกก็กล่าวไปแล้วเหรอ เอาล่ะ เออ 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 200 ก็เอะใจ๋ เออ เออ 600 เนาะ หลายอย่าง ฮะ อี่แม่ฮอมหยังพ่องก็ว่าไหมละ อ๋อ วันนั้นนะ ฮอมผ้าป่า 300 ไปเดือนนั่นน่ะ เดือนตี้ เจ้าแม่ จะหมด เออ เดือนเนี้ย เจ้า 100 ครับ แล้วก็เอาเดือน ก็เป๋นอยู่ 400 แล้วก็อะหยังก็ เออ เออ ความจริงจดไว้แล้วอะ ความจริงจดไว้แล้ว ตะกี้นึกบ่ออก เอาฮอมตุ๊ลุง 100 เออ ใจ้ เอาใจ้ แล้วก็อะหยัง 100 เนี่ย เจ้า สาธุนะแม่นะ เออ เออ เฮาจดไว้แล้ว เดี๋ยวเฮาฟ้อมกั๋น สาธุเน่อ บ่ใจ้ เพราะว่าได้อ่านไปแล้ว เดี๋ยวแม่จะโอนไปหื้อ อ๋อ เจ้าแม่ แม่จะฮอมไปเอาเป๋นก้ายังก้าออกเนาะ เจ้า ของทานก็ได้เน่อ เจ้า สาธุเจ้า เดี๋ยววันพูกแม่โอนไปเนาะ 200 เนาะ เออ แม่มะลิวัลย์พิเคราะห์งาน แม่มะลิวัลย์โทรมาแหมใหม่ มะลิวัลย์ แม่มะลิวัลย์ ตะกี้ฮับบ่ตัน กำค้างสายเน่อแม่ เจริญปอนแม่ เจ้า สาธุ สาธุเจ้า เจ้าภาพแม่คำมีไปเด้อ ฮอมผ้าป่า 100 นะเจ้า บ่ได้มาแล้ว เจ้า ไม่เป็นไร ติดงาน วันหน้าก่อยปะกั๋นเนาะ เจ้า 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 ขอบคุณเจ้า เดี๋ยวตึงไปปะกั๋น เจ้าแม่ แม่มะลิวัลย์พิเคราะห์งาน อี่แม่ว่าได้จ้า วันพูกออกมาก่อนี้ ปี้น้องปู๊นเน่อ สาวแม่อาย แม่อายสะอื้น เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า เออ แม่บ่ได้ไปแล้วเน่อ มีศพอยู่หลังบ้าน เออ นั่น กั้นกองหา เออ หันแล้ว เออ มันจะ โทรไปหาโยมปี้ละ เออ โยมปี้ได้มาก่อ บ่ได้มา ปี้ โยมปี้ก็บ่ได้ไป อ๋อ อ๋อย เจ้า เป๋นหยัง ก้อยไปอันตี้ไหนอะ เนี่ย โคกเสือ เนี่ย ฮะ ไปไหน ตี้ไหนวะ โคกเสือ ไอ้วะ หยังวะ แม่ฮ้องไข้ก้า หล่อเตียนก้า ก้าใด พระเจ้า ตี้เขาเอาต้น อ๋อ เปิ้นจะ ต้นไม้ อันไป น่ะ ไปวางศิลาฤกษ์กะ เออ อ๋อ ตี้ว่าสามอำเภอนั่นนะ ใจ้ ใจ้ แม่อายชัยปราการตี้ไหนก่อ วันตี้ 19 แม่อายชัยปราการฝาง อ๋อ วางศิลาฤกษ์พุทธมณฑล เจ้าแม่ อ๋อ เจ้า ตี้ว่าอันเปิ้นก็เก็บกั๋น เอาไปรวมตั๋วพระเจ้าน่ะ เจ้า เข้าใจ๋เจ้าแม่ สาธุเจ้า เจ้า อ่ะ มันเป๋นหยังก้อยปะกั๋นเนาะ เจ้า ปะกั๋นแล้ว ดีแล้ว ใค่หื้อมาบ่ได้ สาธุ สาธุ น้อง อัน น้องตี้อยู่ลำปางได้บอกว่าแม่ยังบ่ขึ้นรถมาว่ะ เออ พอดีก็จะไปเหมือนกั๋นนะ เออ พอดีเปิ้นศพเปิ้นต๋ายตะวา อ๋อ เป๋นหยังแม่ เป๋นหยังเน่อ สาธุเจ้า เจ้า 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 ว้า อ้าว เจริญปอนแม่แก้ว แม่แก้วเบิ่มไปหาก่อแม่ มานะ ยังไปไหนเอาอาหารสดมา โอ้ย ไอ้นี่ลืมนั่นน่ะ บอกหื้อแล้วน่ะ ก่อนจะออกไปอ่ะ ไม่ฮู้ เออ อยากหาอยู่เนี่ย เออ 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 หลายลุละเบิ่มนี่ อันนั้นแม่ไพก็เอาซองมาไว้หื้อนี่นะ มาอุ้ย เออ เออ ย่านะ เออ อย่างใดนี่ เดี๋ยวไปเดี๋ยวเนี่ยบ่ หลับบ่กะ บ่หลับ เออ อย่า กั้นกองข้าง ไหนก็ได้อะ วันพูกเมื่อเจ๊า อ่ะ ไปหลอดบิณฑบาตปุ้นเน่อ ย่าเน่อ บิณฑบาตแป๊บนึ่ง เจ้า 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 จะไปหาต๋อนเจ๊า โอ้ย ย่า เจ้า สาธุ อ่ะ วันพูกไปบิณฑบาตน้ำท่ง เออ นายเบิ่มนี่เนาะ สาธุแม่ เจริญปอน แม่รัตดา อากาเรือน ติดหยังอยู่จ๊ะ อัน หรือค่าเทียน ค่าเทียน ค่าหล่อเทียน อ๋อ ค่าหล่อ หล่อเทียนแหม เออ แล้วเดี๋ยวเอาไปเพิ่มเป็น 200 เป็น 800 นะ เจ้า อี่แม่ หล่อเทียน 300 เจ้า เจ้า แล้วก็ป่า 300 แล้วก็ถวายท่าน 100 เจ้าแม่ แล้วก็ไอ้ค่าไฟ 100 จ้า ค่าไฟสถานี หล่อเทียนแหม 100 เนาะ เจ้า มันไม่อ่านไปแล้ว เอาม่วน เอาไปถามเพิ่มเทียนเข้าไปแถม เออ ดีก่ะ ดีก่ะ แล้วเพิ่มเทียน สาธุเน่อแม่เน่อ เจ้า เจ้า อ้าว บุญรักษา อ้าว ศรัทธาญาติโยมสาธุชนคนดีทุกคนทุกท่านเน่อ วันพรุ่งนี้แม่ย่าแก้ว โทนาบุตร รอเอาวันพูกเจ๊าเนาะแม่เนาะ วันพูกเจ๊าจะลวดไปบิณฑบาตตังปุ้นเหียกำ แล้วก็จะลวดไปหาอี่แม่ 6 โมงเกิ่งเน่อแม่เน่อ 6 โมงเกิ่งไปหาเนาะ แล้วก็ อ่ะ มีหยังละ ขอบคุณ ขอบคุณอนุโมทนาบุญกับทุกคนทุกท่านเน่อ วันพูกปะกั๋นเน่อ มาตานผ้าป่าตวยกั๋น ตานผ้าป่าต๋อนเจ๊า 9 นาฬิกา 9 โมงเกิ่งเนาะ เตสน์สองธรรมาสน์โดยท่านเสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋เนาะ แล้วก็ 11 โมง ก็จะเป๋นก๋านแสดงซอของน้องเจ้าขุนและคณะนะ น้องเจ้าขุนซอเก่งเน่อ บ่าเดี่ยวน้องเจ้าขุนและคณะ จากนั้นก็จะเป๋นรายก๋านอื่นๆ เนาะ จะแห่ผ้าป่าก็ประมาณเที่ยงเกิ่ง หรือว่าประมาณก่อนบ่ายโมงสักน้อย แล้วก็จะตอดถวายบ่ายโมงเน่อ ศรัทธาญาติโยมทุกคนทุกท่าน ขอความสุขสวัสดีจุ่งมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอ้า แม่ย่าว่าอย่างใด เจ้า แม่จะได้ อ๋อ ตั้งตันกั๋นเนาะ เจ้าว่าแม่ ไปแม่เอาขันศีลหยังไปฝากแม่ ก็กี่วันน่ะ ทราบแล้วแม่ ตะกี้เปิ้นแจ้งแล้วเจ้า แจ้งแล้วแหละ เจ้าแม่